90 ไร่ คณะสงฆ์อำเภอดอยหล่อ ส่วนราชการ กำนันผู้ใหญ่บ้าน องค์กรปกครองส่วนท้องถิ่น และศรัทธาประชาชนทุกหมู่เหล่า ณ สำนักพุทธมณฑลจังหวัดเชียงใหม่ชั่วคราว บ้านโคกเสือ หมู่ที่ 18 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันจันทร์ที่ 1 มกราคม 2567 เวลา 14 นาฬิกา สุขาสังคัสสะ สามัคคี ความสามัคคีนำมาซึ่งความสุข ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิทธิ์ ศรีลาภรณ์ มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ ศรีลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม ตี้ปรึกษาเจ้าคณะภาค 7 พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณเจ้าคณะจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชสิงหวรมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตลอดจ๋นปี้น้องญาติโยมสาธุชนตี้ฮับฟังสัญญาณอยู่ตางอินเทอร์เน็ต รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้น้อมนำสารธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายก๋านมรดกธรรมกำเมือง มาปบมาปะญาติโยมสาธุชนเป๋นประจ๋ำกู้วัน ก็เจียเจิญเจริญปอนญาติโยมตังหลาย ตั้งอกตั้งใจ๋สดับฮับฟังต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ รัตนัตตะยัง อะหัง วันตามิ สัพพะตา คะมันตุ เม สาธะโว ดูกราสัปปุริสะตังหลาย นิยายห้องนี้จักกล่าวจี้กาแก้ไขยังธรรมดวงใสเกื้อเก่า จักไขแต่เก๊าเมินมาในอดีตกาลนานนักแก่ล่วงมาแล้วแต่ปายหลัง อันสืบมาตั้งแต่เก๊าปางเมื่อเจ้าต๋นครูต๋นสัพพัญญู จื้อว่าวิปัสสีพระมุนีเตสนา ยังธรรมสั่งสอนโลก หื้อข้ามป๊นจากโอฆะสงสาร หื้อเถิงเวียงแก้วยอดนิพพานนาแก้วกู อันเป๋นนายนำหมู่และคนและฝูงปุถุชนน้อยใหญ่จุมมาใฝ่อ้างใฝ่สมปานอดีตก๋าล เมินมากคนและเตวดาอยู่เฝ้าหากปู๋จาต๋น พระพุทธาอยู่เกล้าเมื่อต๋นเจ้ายังโผดสงสาร เหินเมินนานสะร่ำนานนักพร่ำอดีตา ยามนั้นนายังมีรัฐาเมืองใหญ่ฝูงหมู่คนอาศัยอยู่ยินดี ไพร่ราชบ้านคนมีหลายหลากคนอยู่มากหลวงหลายคนปันปวงใหญ่น้อยใหญ่ตุ๊กผู้ใฝ่ยินจม หากเป๋นเมืองอุดมสุขมากฝูงหมู่ไพร่ราชสุขหลายอยู่สุขสบายเตี้ยงเต้าตุ๊กเมื่อเจ๊าแลงงาย บ่มีอันตรายมาค่อนขิง เป๋นเมืองยิ่งอุดมสุขเกษมมากนักก็มีแล อัฏฐเศรษฐีจะภริยา จะคามานิเวสนังติฏฐันติ ในกาละยามนั้นยังมีเศรษฐีผู้บาปใบ้และนางเตียมใจ๋ต๋นเมียมีใจ๋วนเวกำเศร้า พร้อมด้วยลูกเต้าญิงจายอยู่เตียมใจ๋กับป้อแม่ บ่ได้พ่ายแผ่นาอยู่ แต่ไปอยู่ในสวนสองกาไว้ เศรษฐีกึ๊ดบ่ดี เตียวถูกตังป้อแม่ลูกวงใหญ่ เขามีใจ๋ต่างเดียวเอากั๋น กำเกี่ยวบิดเบี่ยงใจ๋ค่อนเงี่ยงงอคอ ในจิตใจ๋ขอบ่ถูกตังป้อแม่และลูกครัวใน หากมีใจ๋เหมือนกั๋นจุผู้ ยามนั้นย่าเศรษฐีใจ๋บาปใบ้มันเดือดไหม้ปาลา เยียะมาฟังธรรมพระพุทธเจ้าตี้แต๊ใจ๋บาปเศร้านักหนา ส่วนป้อเศรษฐีเก่าใจ๋คดเข้าฟังธรรม จึงฮู้อันหลายอย่าง หลายอันหลายอย่าง ฮู้จักบ่วงในธรรม ยามก๋างคืนดำเดิกมาก เศรษฐีหากดานอนก็มีแล รัตติยาในก๋างคืนนั้นและรุ่ง สายฟ้าปุ้งเรืองราย ยาเถิงยามขวายส่องแจ้ง ย่าเศรษฐีก็แต่งไปหา มันกำเอาถงป๋าห้อยบ่า เตียวแอ่วล่าก๋างนา เซาะงมปู๋ป๋าสะใส มันบ่ละอายต่อบาป มันบ่กั๋วกำฮึกหยาบปาลา ตั๋วก็จะราแก่เฒ่า แอ่วงมว่าเซาะซอกต๋ามสะลอกเงื้อมหู เอามือจกดูผับไขว้แป๋งต๋าใส่ งมหอยน้อยใหญ่ได้ เล็งผ่อไขว้ไปมา เฒ่าหนังจาใจ๋บาป เฒ่ากากาบงาบอเวจี เฒ่าหัวหยีซอกกอก แอ่วเซาะซอกเก็บเอาหอย อยู่ไก๋จ้อยวอยสอดไส้กั๋น เก็บได้เต๋มถง เฒ่าหลังโก๋ง หลังโก๋งจิ่งไหว้หน้ากลับคืนกว่าเฮือน มันเยียะงะงันกุมผ่อ โดยใจ๋หม้อพงพาง รีบเอามาขังใส่หม้อแล้วเอาฝามาปิดก่อขังดี กั๋วหอยหนีกว่าจ้อย เอาพร้าตี๋ต่อยก้นหอยตวงไว้เป๋นก๋องเหนือฟาก เยียะละลุกละลากเหลือหลาย หอยมีหลายเป๋นหมู่ อันกก ก๋องอยู่บนฟาก ฮ้องออกปากว่าเฮวาย ว่าต๋ายต๋ายเป๋นหมู่ เจ็บแสบไหม้วู้ตังตั๋ว เป๋นตุ๊กข์โขยิ่งล้ำ อันญ่าเศรษฐีมาขำเขือกกกก้น ตุ๊กข์ยิ่งล้นดาต๋าย ญ่าผีพายสังมาใจ๋บาป มาเต๊กขนาบเข็ญฆ่า หื้อคว่ำหน้าสู่มรณา ฝูงหอยนานาอยู่ในน้ำ ตุ๊กข์มากซ้ำถมถอง น้ำต๋านองสะใส จึงกล่าวไห้วอนวาน ว่าโอยหนอ แม่เศรษฐีเป๋นเจ้า ตูข้านี้เล่าอยู่ยังในน้ำในนา บ่ปองได้มาผิดกับใผ จักเตียวไปตางใด ก็ยินยากเต้าเอาหน้าผากทะแลดิน เป๋นอาจินบ่ขาด เอาก้นจี๊ฟากฟ้า เอาหน้าทะแลดิน อาหารก๋านกิ๋นก็ยินลำบาก กิ๋นแต่ซากไคลดิน ตังซากเน่าใบไม้และหญ้าเน่า บ่ได้มัวเมาแอ่วลา เซาะสอดกว่ากิ๋นของคน จิตบ่เววนตางบาปกล้า เต้าเอาก้นจี๊ฟ้า เอาหน้าทะแลดิน ก็หันยินมีแต่หมู่หอย บัดนี้แม่เศรษฐี ปอยบ่อินดูสัง บ่มุตูหมู่ข้าน้อย สัตว์อันเป๋นหอยนี้เล่าจา บัดนี้ก็ยังว่าจักเอาแก๋งกิ๋น ผ่อดูตี๋นก็หาบ่ได้ ตุ๊กข์ยากไร้เมื่อยามเตียว แม้นดังฤๅผู้ข้ามีตี๋น ก็จักเอาก้นแล่นหนีบินป้ายกว่า เหตุภัยยะล่ามาเติงเถิงตน ดูตูข้าอาสะลาย อยู่น้ำในนาก็เยียวว่าจื้นบานใจ๋ บ่ได้ไปเกิดขวาง บ่เติกหนตางเตียวไต่ แห่งคนหญิงจายใดโลกใต้ บัดนี้แม่เศรษฐีป้อยมีใจ๋ละหัด มากำจัดโศกโขกของกิ๋นลำในโลกโลกา มีมากนานาพับแผ่ บ่ใจ้มีแต่หมู่หอย ฝูงจาดโดยก้นจี๊ฟ้า เอาเกล็ดนาเตียวดิน อาหารดียินลำบาก มีมวลมากหลวงหลาย บ่ใจ้มีแต่หอยดำเต้าอี้แลแม่เศรษฐีเหย ตะตาในกาละยามนั้นแม่เศรษฐี ซ้ำมาเร่งด่าเก็บเอาหอยมาแก๋งกิ๋นกับข้าว ว่าน้ำหอยนี้นาหวาน กิ๋นลำหลายมากล้น คนจอบสู่เหลือหลาย ซ้ำมาเอาก๋านกิ๋นเลี้ยงตังมวลแลฤๅ ดูกะลา จุมหอยเฮามวลหมู่อันยังอยู่ในแม่น้ำ วันนี้เฮาพร่ำยินจักต๋าย จีวิตเลี้ยงบำวายวินาศ ดับจิตขาดเมื่อมอน เฮาหมู่หอยจอมดำกำเศร้า อันขังอยู่ในเล้าหม้อดิน ตุ๊กข์เมาวินหายม่วน จีวิตด่วนมรณังต๋ายในวันนี้แลหนอ เมื่อนั้น ญ่าเศรษฐีเยียะบ่ดีละลูก เยียะกกกกกากกาก เอาหอยมากมาแก๋ง เมื่อยามแลงใก้ค่ำ นางเหลียวล้ำเหลือแรง เหลือแรงรีบมาแก๋งหอย รีบแต่งดากอยต๋ำพริกและเกลือ ดังไฟลุกไหม้ ดังไฟลุกไหม้เหลือเปลวเหลือง เอาหม้อดินแก๋งขึ้นตั้งแล้วซ้ำลุ แล้วก็มาซ้นหลัวเขาเอาไฟแรง เปลวไฟแดงลุกไหม้น้ำหม้อแก๋งไว้ดะเดือดละล้านเดือดโดยเปลวไฟ ควักพริกใส่ลงหม้อเอาปากคนต่อกวนเก่า เปลวไฟแห้งเอาไหม้น้ำฮ้อนเดือดหากดันตันใจ๋ ยามเมื่อนางยกเอาหอยซัดลงลอยในหม้อใหญ่ ฝูงหอยก็มาร้องไห้วอนขอ ว่าดูราแม่เศรษฐี ตูนี้นา เจ็บปวดดาจักลวดติ่งต๋าย ขอแม่นายเป๋นเจ้าจุ่งไว้จีวิตลูกเต้าหมู่ข้าแด่เต๊อะ ส่วนย่าเศรษฐีมันบ่ฟังกำ ยกเอาหอยตกต่ำลงหม้อแก๋งน้ำฮ้อนแรง เดือดจ้าน กั๋นแก๋งสุกแล้วก็แต่งหางยกมาตำ แล้วเรียกร้องผัวคำมาสู่ห้อง เอาหมู่ลูกเต้ากู่ญิงจาย มานั่งยายแวดล้อม ตังป้อแม่ลูกอยู่พร้อมกั๋นกิ๋น หมู่เขาหากมายินกิ๋นลำหวานใจ๋มาก กล่าวอวดอ้างออกปากจ๋ากั๋น ว่าหอยนี้ลำแต่เล่า วันพูกเจ๊าคาบงาย จุ่งเยียะโคงควาย จุ่งเยียะโคงควายแก๋งกิ๋นแถมเต๊อะเน่อแม่เหย ว่าอั้น ยามเมื่อเศรษฐีและลูกเต้ากิ๋นข้าวอิ่มแล้วก็มาจะแจ้วอวดอู้จ๋ากั๋นเสียงม่วนนันทั่วห้อง เป๋นกำปากแต่งต้องเดียวกั๋น อู้จ๋านั้นหลายนันถ้วนถี่ แต่งอุบายดีหลายส่ำ เถิงยามค่ำกลางคืน นางแม่เศรษฐีก็เยียะแป๋งตั๋วดีอ่อนนบมาคบยำอ่อนน้อม ใจ๋จื้นน้อมศรัทธาไหว้พระพุทธาเป๋นเจ้าแล้วจึงเข้าหลับนอน เถิงยามอ่อนจอนแจ้งมา พูกเจ๊าก็ลุกมาแต่งข้าวและแก๋งหอยแถม แป๋งเป๋นอาหารแอมกิ๋น คาบข้าวคาบงายลูกญิงจาย และป้อแม่อยู่เจยโจมแต๊ยินบานก็มีเมื่อนั้นแลนา ในกาละเมื่อนางย่าเศรษฐีใจ๋นางบ่ดีเถิบเฒ่า จื้อจิตมืดเศร้าตัณหา บ่มีใจ๋กรุณาสัตว์สิ่ง พรหมวิหารสี่ยิ่งไก๋ตั๋ว ใจ๋เมามัวตางบาป จิมีจิตขนาบโกธะแก่นกล้า ศีลห้าศีลแปดบ่มาแฝดติดแฝง บ่ย้ำแยงยอบเย้า ยังผู้เฒ่าแก่ต๋ายาย จื้อว่าได้เป๋นนายเศรษฐี เข้าของมีหลายโกฏ ใจ๋นั้นกดเบวเบี่ยง จิตคว่ำเงี่ยงใจ๋ปาลา มันอยู่เมืองสุวรรณาใหญ่กว้าง มีคนอยู่สร้างหลวงหลายก็มีแลนา ตะต๋า ในกาละยามนั้นยังมีจายผู้ยากไร้อนาถา อยู่ข้ามมาเขตห้องปะเตศต้องบ้านนอก อยู่ไก๋ขอกฮิมเวียง ตุ๊กขะโต จายตุ๊กข์ไร้เข็ญใจ๋ ผู้นั้นอยู่ตุ๊กขเวทนา บ่ขาดเหี่ยวไร้ลาด หาไม้หลัวมาขายเลี้ยงจีวิตตั๋ว บ่ขาดเป๋นอาหารเข้าคาบแลงงาย ตุ๊กค่ำเจ๊า แอ่วโขงขวายเซาะกิ๋น เป๋นดูกขินแอ่ว แอ่วเตียวจรเป๋นนิรันดรใจ๋ใจ๋ เถิงยามแจ้งขวายมาแล้วก็กลาดแคล้วเข้าสู่ป่า แอ่วสอดล่าหาหลัว เป๋นอันตุ๊กโขลำบาก เต้าว่าใจ๋นั้นบ่พรากจากศีลธรรม ปัญจศีลัง ศีลห้าเส้นเจ้าบ่หลีกเว้นอยู่ฮักษา ยังมีในกาละวันนึ่ง เจ้าแก่นไท้จายผ่านเข้าสู่ดงดานห้วยใหญ่ ก็ไปปบใส่งูเห่า ความโศกเศร้าปาลา ก็มาโจ๋นใส่งูเห่าตั๋วใหญ่หิงสา ก็โตสาโขดขิวมา โศกกาบติวต๋นใจ๋ เจ็บปวดหลายดิ้นสั่นกลางดงตันป่ากว้าง บ่มีคนใดมาปะหันใส่เจ้า ปิ๊ดฮ้ายงูเห่ามีหลาย ตุ๊กตะใจ๋หนุ่มเนา จึงลวดเข้าสู่มรณา ดับขันธามวยมอด ดับจิตถอดเป๋นผี เป๋นกะ เป๋นแต่กรรมเวรมีปายหลัง ได้คืนปังมาครอบมาสยองตอบหื้อต๋าย ในกลางดงไพรป่ากว้างกลางเถื่อนจ๊างดงดอน โดยจิตอาวรณ์แห่งเจ้า จึงเอาวิญญาณเข้าปฏิสนธิก๋ำเนิดมาบังเกิดในต๊องย่าเศรษฐี ได้ 45 วันดีมาไขว่ ย่าเศรษฐีก็ต๊องใหญ่ปามัน อุ้มต๊องกุมารหน่อน้อย นางจึงก้อยยกป่าต๋าตี๋น แอ่วแสวงหากิ๋นเตียวต๊องไป รอดแผวห้องกลางนา เซาะแสวงหาหอยแถมเล่า ยามเมื่อนางเฒ่าเก็บหอย ได้ยินเสียงวอยวอยในต๊อง เป๋นเสียงฮ้องมาจากต๊องนางแห่งนาง เสียงนั้นครางแหบไห้ฟังแต๊ใส่กับหู ก็ดูมาจากต๊องนาง จึงซ้ำเงี่ยงหูดักฟังดู ถ้วนทีก็ได้ยินเสียงดังมาแต่ในปุมนางก็มีแล ในเมื่อนางเศรษฐีได้ยินนาเสียงไห้แห่งเด็กน้อยในต๊องปามาณ นางก็ยินสังกาใจ๋บ่ใจ้น้อย นางจึงก้อยไหว้หน้าขึ้นมาสู่กาวาเฮือนแห่งห้อง ส่วนเสียงลูกไห้ในต๊องก็ลวดดักเสีย นางย่าเศรษฐีกั๋นว่ามารอดแผวเฮือนมัน ก็จ๋าเสียงมันกล่าวตาน และแก่เจ้าบ้านคนเฮือนว่าแจเจือนไปไหนเสียจ๊าบ่อยู่ นางจึงรีบไปเอา ไปเอาหม้อตองปากบิ่นป่องเอามาขัง ยังหอยนานาฝูงใหญ่อันนางเก็บได้นำมา ยามเมื่อต๋าวันเดือดไหม้ฮ้อนแต๊ใส่นักหนา ยามนั้นหมู่หอยก็มาฮ้องร่ำไห้ ออกปากไว้เป๋นกำคนว่าหมู่เฮามาจ๋นต๋า อยู่ข้างก้าหม้อใหญ่ วันนี้พร่ำได้จักต๋าย นอนกลิ้งหงายเสี้ยงขาด ย้อนเยียะผีพรายบาปเมืองเปง ย้อนเยียะผีพรายบาปเปียงเปต เยียะดังเผตมาแต่งซ้ำ ยับมาขังไว้ในหม้อ ตั้งใจ๋ล่อกลางจะตั้งไว้ต่อกลางจาน มายินผานใจ๋ลำบากกั๋น บ่วันนี้ก็วันพูกหมู่เฮา จักถูกเอาแก๋งกั๋น บ่ยามแลงก็ยามค่ำ หมู่หอยดำกำหลวงลาย ตุ๊กวำวายถนัดเปิ้น จักมากำจัดแก๋งกิ๋น ตุ๊กเมาวินลำบากกาละหาก แต่วันนี้นา เฮาจักต๋ายหนีหัดปัดพราก เอาตั๋วจากหนีกั๋น อะโหโห วะตะโอยหนอ จุ่งเอากั๋นอยู่ก่อนเต๊อะเน่อ ป้อปิต๋ามารดาป้อแม่ จุ่งเอากั๋นดักลี้อยู่แต่ในดิน อย่าหื้อคนยับเอาไปกิ๋น แก๋งแคแก๋งอ่อมดังตู่ข้า นี้ย่อมเต็งต๋าย อะโห โอยหนอ หมู่ข้านี้ก็จักได้ปัดพรากต๋ายเสียจากลูกเต้าวงใหญ่ จักได้ต๋ายปัดพรากเสียยังฝูงหอยต๋า ตั๋วมอยดำกำเศร้าละเสียจากเงาผัวแป้ง เปิ้นจักมาแก๋งกิ๋นลำ สะอ่อมตุ๊กไหม้หม่อมในวันนี้ ตูจักได้ปัดพรากเสียจากตี้อยู่กลางนา จักได้ต๋ายจากภริยาเมียมิ่ง ตูข้านี้ดูเคราะห์หลายยิ่งมาจ๋น โอยหนอ ได้เกิดมาเป๋นหอยดำมวลกำเศร้า เปิ้นก็มามัวเมาประมาท ยับออกจากพรากบวกน้ำอันเกย ซ้อนซ้ำแอ่วไปมา ได้มาพรากปิต๋าป้อแม่มารดา ตู่ข้าเป๋นสัตว์บ่มีตี๋น เอากั๋นอยู่ในดินใต้น้ำ ตุ๊กยิ่งล้ำบ่เหมือนใผ ใต้ดวงใสแผ่นผาด ตุ๊กนักกว่าก็คือหอย บ่มีตี๋นมือและปีกอา จักเตียวกว่าไปมา ก็เอาแต่หน้าทะเลดิน ก็หากไปไก๋ยินลำบาก ตุ๊กร้ายราดกว่าเปิ้นตังมวล ในสากลโลกใต้ ตุ๊กยากไร้อนาถา สัพเพสัตตา ดูราฝูงจุมหมู่เดียว อันกลมเกลียวอยู่ในน้ำ ข้าขอสั่งอำลา ตังปูป๋า ตังแมงดา และกุ้งนิ่วเหนียว กุ้งนิ่วว่าฝูงอันเกยเป๋นเสี่ยวและสหาย ตังกบขาลายและเขียดน้อย จุ่งเอากั๋นก้อยดักอยู่ ลักแมบขุดคู้อยู่ในฮู อย่าหื้อคนมาจกจู่ยับเอาไปเต๊อะเน่อ ดูราสหายตังหลายเหย วันนี้นาเลยฮ้อนฮ้าย ตุ๊กแสบไหม้เหลือหลาย เหตุภัยยะอันหลาย มาตกใส่ฝูงราหอยนี้นา พร้อมถนัดบ่ได้ไปลักของใผ บ่ได้ผิดกับผู้ใดคนอื่น เต้าอยู่ระรื่นในหนอง เอาตั๋วป่องในดินอาหารกิ๋น เลี้ยงไส้ก็กิ๋นแต่ใบไม้อันเน่า และมูลไคร่เก่าแก๋มดิน จีวิตอินทรีย์เลี้ยงยาก บ่มีผู้ใดมาอุปถากเลี้ยงลุ่มลา เอาก๋านแอ่วหาเซาะส่อต๋ามตี้ใดมีมา บ่ได้ค่ำขาเบียนโต้ษ ฝูงหอยโสดอยู่ต๋ามถ้ำ หากิ๋นยามแลง จุมื้อ บ่ใจ้ว่าคนหามาแลกซื้อ เอามายื่นหื้อปันกิ๋นได้ กั๋นว่าหันหอยหลายตั๋วหม่น ก็ป่อยว่าใคร่ฆ่าแก๋ง ตังฝูงโป้งปันปี้น้อง ตังเปื้อนป้องสหายคำ ตังลำนำเปื้อนปอง หาพรากจากปี้น้องเอาอา หื้อพรากเสียยังปิต๋ามารดาป้อแม่ ตังเจื้อจาติแก่เมืองมูล ได้พรากจากข้ากูนเดียวดาย หื้อพรากเสียจากจุมหมู่อันเกยอยู่ฮ่วมกั๋นมา ปัดพรากสหายญามิตรเสี่ยว หื้อได้อยู่เปลี่ยวเองดาย หื้อได้พรากรายเสียยังญิงจายลูกเต้า หื้อได้พรากจากเสียยัง กู้อันเกยอยู่ผัวเมีย หื้อได้พรากเสียยังเจื้อเผ่าอันเป๋นเก๊าเงาวงจาติ หื้อได้ขาดต๋ามติด แม่นว่าจับตี้ไหนก็ผิด ติดไหนก็หื้อหายกว่าจ้อย เพราะว่าได้เอาหอยดำมีมนต์กำกีพรากจากเสียกั๋น เหมือนป๋ายเฟยใบกิ่งไม้อันลมใหญ่มาปัดไกว แม้นผู้ใดแลได้โผดยกออกโต้ษหอยตำ เอามือตำปล่อยไป ขอหื้อได้ป๊นโศกสัพพะโรคโรคา อย่ามีภัยยามาต้องในแห่งห้องสันดานเวทนา อย่ามาปานติดแปดข้อง หื้อได้มีปี้น้องวงศา มีสุขนาหนามากหลวงหลาย มีลูกใหญ่สืบจะลูก มีลูกญิงจายสืบเจื้อ ก็จุ่งเอาเครือฮักแป๋งกั๋น หื้อมีผิวพรรณขาวผ่องวรรณะผ่องดีงามดี อายุมีเตื้องอาจเตี้ยงมั่น อย่าด่วนสั้นวันปันต๋าย อยู่สุขสบายเต๊อะเจ้า ได้อยู่กับหน่อเนาป้อแม่ อย่าได้แผ่หน้าไปไหน หื้อมีใจ๋หุ้มห่อฮักแป๋งป้อแม่วงใหญ่ติดต๋ามไป อย่าขาดอย่าได้ปัดพรากหนีไก๋ จุ่งมีใจ๋โจคลาภอยู่สุภาพต่อเต้ารอดเถิงเจื้อเผ่าวงศา ฮักเต้าเครือสาย หื้อได้อยู่สุขสบายตุ๊กเมื่อ ปุคคละผู้ใดได้โผดเอาเจื้อโสดหอยดำกำกี้ หื้อไปสู่จะหื้อไปอยู่ดีจื้นบานใจ๋ หื้อเงินคำไหลมาต่อหน้า หื้อสมดั่งกำขาหื้อปอน ในเมื่อหอยวิงวอนร่ำไห้อยู่จะใหญ่ในหม้อตี้ก๋างหอเฮือนจาน เสียงบันดาลตั๋วห้องพับแผ่นต้องเฮือนเศรษฐี เสียงดังมีเฮือนจานหอยฮ้องไห้ครางโดยเสียงอันดังดัง ส่วนญาเศรษฐีได้ฟังยินหลากจิ่นออกปากเจียรจา ซึ่งสายต๋าลูกเต้าว่าหอยกำเศร้าหลวงหลาย เอาก๋านร่ำไรหุยไห้อยู่ในหม้ออันกูแม่หากขัง จักเป๋นสัง มึงจุ่งไปผ่อลูกนางญิงมีใจ๋ หม้อฟังกำจิ่งไปดูหอยดำกำเศร้าแล้ว จะบอกเล่าต๋ามกำดี ว่าข้าบ่มีกำจุล่าย ว่าหอยหมู่นี้จ้างไห้เหมือนคนดังฤๅ และมาเวโวน จะปากข้านี้หากอิหาข้ายินหลากอัศจรรย์ ยามนั้นนางลูกมันก็ใคร่หัวเป๋นเสียงนัว ข้าขากแล้วก็พรากจากหันขึ้นมา ตะตากาเล ในกาละยามนั้นยังมี นกจอกเฮือนตั๋วนึ่ง อันจับอยู่ตี้ตี๋นกอน ได้ยินเสียงวิงวอนหอยไห้ มันก็บินไปไขกล่าวแก่สองเฒ่าเศรษฐี แม่ลูกว่าใจ้แต๊ถูก เป๋นเสียงสัตตะสำเนียงแหบไห้วอนจะใจ๋หงอยงอย เป๋นเสียงหอยล่ำไห้ วันและได้สามครา วันนี้ซ้ำมาไห้เนืองนั้น ไห้ตึงวันด่าฟ้องมากล่าวฮ้องโจมด่านางตังสอง แม่ลูกอย่าสังกาใจ๋เต๊อะ ในขณะยามนั้นนะ นกจอกน้อยก็จับมา นกจอกน้อยอันจับอยู่ห้อยใจ๋ข้า จิ่งจะอุปมา กำเก่าประวัติเล่าจาติปายหลัง หื้อย่าเศรษฐีฟังทวนถูก หื้อนางสองแม่ลูกจุ่งฟังทลา บุพเพจาตา อะหังราชาตะตา ในกาละเมื่อก่อนมีบ่ผ่อนไกลกา ข้าได้เกิดมาเป๋นพญาเสวยราชย์ นั่งผาสาทกิ๋นเมือง เตจะเรืองผาบซ้ำ เข้าน้ำมากล้ำเหลือหลายหลาก ได้ผาบซ้ำสุขไป เมื่อนั้นยังมีในวันนึ่ง ข้าก็ได้ปากจะไข จ๋ำหื้อนางสาวไปเก็บเอาหอยมาแก๋งอ่อม มีตังหอยมอมและหอยตอง เก็บใส่ซองใส่ซ้าใหญ่ ปากีบข้างคืนมาสู่กาวาเฮือนใผมันรีบดายาน ฟ้าวฟั่งเป๋นอันกั้งแก๊น แล่นแก๋งหอยเสียงวอยวอย ปากต้านจ๋ากั๋นสุกแล้วดา กั๋นสุกแล้วดา หากดาโป่งลงคนปันปวงสะสู่ แก๋งหอยแต่งหางเข้ามากิ๋น ใผก็ยินดีมวลมากเลี้ยงกั๋นหากเสียงนาน เต๋มโฮงก๋านเสียงมีดังตุ๊กตี้ในหอ ถ้วนมนปอหมดมอด ปัดเมียนขอดกิ๋นเสียงอือครางเล่นกั๋นม่วนต่อเต้าเสียงถ้วนตังวัน กั๋นพญาจุติต๋ายกล้ากาดดับจิตขาดต๋ายไป ก็ได้มาเกิดในก๋ำเนิดเป๋นนกจอกเฮือนตั๋วน้อย มาจับอยู่ห้อยใจ๋ข้า กั๋นมรณาต๋ายไปก็ซ้ำจักได้ไปตกนรกเสวยหมกมอดไหม้ตลาบได้เมินนาน เสี้ยงจีรก๋านนานมากได้ 5,000 จาติ บ่ไกลกา ก็เหตุได้เอาหอยมาแก๋งอ่อม วิบากย่อมเต๋มตั๋ว ก็ปูนดีกั๋วแต๊ใส่ วิบากมาไล่ตวยตันอยู่นี้แล ว่าอั้น ยามนั้นญาเศรษฐีผู้เฒ่า จึงจ๋าเซิ่งลูกเต้าญิงเดียวว่า ดูราสมชะเหลียวเหยน้อยนาถ เจ้าจุ่งไปบอกแก่ป้อปิตา ใค่ขีญาบอกกล่าวแก่ต๋นป้อเจ้ารีบเร็วเต๊อะ ถัดนั้นนางลูกญิงเดียวใจ๋หม้อก็รีบเมือบอกต่อป้อปิตา ว่าดูราป้อเป๋นเจ้า ดังข้าลูกเต้าได้ยินมา ยังมีสกุณานกจอกมันมากล่าวบอกข่าวสาร ว่าจุมหอยในนาอันขังอยู่หม้อได้ไห้ฮ้องต่อเป๋นกำ ฝูงหอยดำดังมีนั้นเนืองมีฮ้องร่ำไห้ เสียงเดือดไหม้ในเฮือน เสียงกล่าวฮ้องเหมือนดังเสียงคน ดังเววนกุ้มกว่าเถิงรอดฟ้าไปบน รอดเร่ร่นตั๋ว ตั๋วตาวติงสา ตลาบยามาและตุสิดา เถิงนิมมานราตรี รอดห้องบน รอดห้องปรนิมมิตวสัสดี จุจอดต่อเต้ารอดจักรวาล เสียงบันดาลก้องเกิด เสียงฮ้องเดือดโจ่มซ้ำ ผับรอดข้ามไปไก๋ แผวรอดได้อเวจีปู๊นก็มีแล เมื่อปู่เศรษฐีได้ยินกำดีถ้วนถูก อันนางลูกเต้ามาจ๋า ส่วนปิตาป้อแม่จึงกล่าวต่อลูกญิงเดียว ว่าดูราชมชะเหลียวเหยหนุ่มน้อย กูป้อก็บ่เจื้อถ้อยกำจ๋า ดังกำลูกมาบอกกล่าว ร้อยว่าเป๋นข่าวเครือใหญ่ แม่นเป๋นกำใผกูบ่ว่า อันนี้หากเป๋นกำจ๋า แห่งสกุณานกจอกเฮือนมาว่า กูนี้นาบ่เจื้อแล้ว ถ้าเฒ่าอาเคือปู่เศรษฐี แย้มหญ้าย้ายแย้มใคร่หัวตี๋ เป๋นนวจีออกปาก เหอะ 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 โดยเสียงอันดังมากนักแล ตะตะกาเล ในกาละยามนั้นยังมีสุนัขขาหมาน้อยตั๋วนึ่ง มีแต่ก่อนเมินมา มันก็อยู่กับเศรษฐีบ่พราก จึงมาตานปากกำจ๋าว่า ตาตะดูราปิตาเหย ป้อเศรษฐีเป๋นเจ้า ข้านี้ป้อยได้ยินมาว่าฝูงสัตตาหอยดำก่ำเศร้า ร้องไห้อดเอาเสียงอือคราง ปางเมื่อข้าได้เกิดมาเป๋นนกยาง ก็ได้สับกาบเอาหอยมากิ๋น เป๋นอาจีนบ่ขาด กั๋นข้าต๋ายจากจาติอันเป๋นนกยาง ก็ได้เอาจิตวาง ไปเกิดในนรกเดือดอเวจี เสวยวิบากมีเมินนาน เสียงจีรกาลเมินมาก ได้ 500 จาติเป๋นทราแลนา ยามนั้นปู่เศรษฐีฟังยินหลาก ก็ตกใจ๋มาก ยินกั๋วถ้วนหนังหัวปอง ก็กั๋วมากต๋ามกำหมาหากมาบอกจ๋า เศรษฐีก็มาสร้างผลบุญกระตำหนุนไปบ่ขาด ศีลห้าศีลแปดหากตือแปง จิ่งคบยำแยงผู้เฒ่าแก่บ่ได้ หลีกเว้นแว่ไปใน จิตเลื่อมใสติดต่อต๋ามบาทคอในธรรม ไหว้นบคบยำค่ำเจ๊า ลวดเอาหอยดำกำสะเอา อันขังอยู่ในหม้อเฮือนจาน ลวดเอาไปถอกใส่คืนน้ำป่อยเสียกู้ตั๋ว สัตว์นั้นเศรษฐีก็พร่ำยินดีมากนักแลนา อปรภาเค ตั้งแต่นั้นไปนาเล่าปู่เฒ่าเศรษฐี ก็แป๋งใจ๋ดีจมมาก จ๋ำศีลภาวนา หยาดน้ำหมายตาน อุทิศก๋านนาบุญ ย่อมือตุนตั้งเกล้า ตุ๊กค่ำเจ๊าย่อตาน ก็มีตุ๊กเมื่อแลเบื้องหน้า แต่นั้นไปไปนา เป๋นแต่นาบุญแห่งพุทธังกูล มาก้ำจูหนุนบ่พราก จึงได้เสวยกรรมวิบากมาสยอง ตอบเถิงตั๋วดังอั้น ในขณะยามนั้น อายุเศรษฐีได้ 45 ปี๋เติงมา เจ้าก็ไปจ๋ำศีลภาวนาตุ๊กเมื่อ โดยใจ๋เจื้อกองบุญ กระตำหนุนไปบ่ขาด ยามนั้นยังมีตุ๊กตะผู้นึ่ง มันก็เตียวแอ่วขอกิ๋น ตังผ้า ขอกิ๋นข้าว ตังผ้านุ่งห่อขัวใบ พญาก็ตานไปจุเยื่อง ตังผ้านุ่งเครื่องหลายอัน ตังข้าวน้ำปัจจัย ตุ๊กสิ่งดูกตุ๊กตะได้ฮับตานของยิ่ง เจ้าก็จึงลงเฮือนมา ยามนั้นพญา ก็ยุหมาหื้อเลยไล่ แยกเขี้ยวใส่จายกำพร้า ตุ๊กใหม่มาเถิงพาน ตุ๊กมาปานลำบากเถิงตน โดยกรรมเวรวนดังอี้ ในเมื่อพญาต๋ายไปแล้ว ก็ได้กาดแก้วเกิดมาเป๋นคน กรรมนั้นมาบันดลสยองตอบ ได้คืนครอบเถิงตั๋ว จึงเกิดมาเป๋นคนต่ำยอบ เพราะกั๋วกรรมวิบากมาตอบเลยตัน จึงได้ผันมาเกิดในก๋ำเนิดตุ๊กตะกำพร้า บ่มีเสื้อผ้าและของกิ๋น ยินมาเป๋นตุ๊กนักแก่ หื้อป้อแม่ต๋ายละจากจาย จึงตุ๊กยากเหลือหลาย ข้าวของหลายอันใดบ่มีสักสิ่ง ตุ๊กลำยิ่งเหลือใจ๋ เต้ามีศีลใสบ่พราก บ่หื้อได้ขาดเสียตน บ่แผ่ผวนเบี่ยงจาย บ่ยกย้ายไก๋กา ยามเมื่อเข้าดงนาห้วยใหญ่ ก็ไปปะใส่งูเห่าสกต๋าย แล้วนำจิตก๋ายมาเกิดในก๋ำเนิดเศรษฐี เกิดมาในจาตินี้ บุญมากำส่งอยู่ย่ำหลวง ส่งอยู่ย่ำหลวงหลาย จึงสุขสบายต่อเต้า นั่งเป๋นเจ้าแก่เงินคำ ก็โดยบุญกรรม อันได้ฮักษาศีลเป๋นอาจิณบ่ขาด จึงมีสัมปัตติมากสมใฝ่อ้าง อยู่เมืองสุวรรณใหญ่กว้าง เหลือต๋าเกิดมาในจาตินี้ ซ้ำมาฮักษาศีลภาวนา บ่หื้อได้ขาด บ่ประมาทกองธรรม อยู่ครบยำหนองน้าว ตราบต่อเต้าเฒ่าแก่จรา อยู่สั่งสอนบุตราลูกเต้าตังหมู่เหล่าประจาราษฎร์ อยู่รักษาราชปิตามารดา ตังวัดวา ตังอ่าวอาปี้น้อง จุมเปื้อนป้องมิตรสหาย บ่ฆ่าสัตว์หื้อต๋ายดับจาติ หื้อเขาได้ลำบากดีหลี อนิจจัง ทุกขัง อนัตตา นี้มันบ่มีเตี้ยงมั่นนา ฮู้ความเหงี่ยงอันไปมา อาอยู่เอาอัตถาลีลา มันเตี้ยง บ่บิดเบี่ยงเสียผล หื้อเป๋นกุศลส่วนบุญไป ไปหน้า แม้นมีกรรมบาปกล้ามาหากหายไป กรรมอันใดอันได้เอาหอยดำไปแก๋งอ่อม ก็เตียนย่อมผิดธรรม ยามนั้นคนตังหลายมวลหมู่เขาก็มา ตั้งอยู่ฟังธรรมเอากั๋นครบ แยงยำอ่อนน้อมโดยใจ๋จื้นพร้อมศรัทธา จิ่งจวนกั๋นเมตต๋าภาวนา ตุ๊กเวลาค่ำเจ๊า ต๋ามแบบเป๋าแห่งโพธิสัตว์เจ้า หากสั่งสอนมาแลนา กั๋นว่าสั่งสอนคนตังหลายแล้ว ก็หื้อเข้าของเป๋นตานแก่คนและสัตว์ มีใจ๋บานบริสุทธิ์ดังน้ำใสสะอาดก็มีแล ปุคคละผู้หื้อหมากเมี่ยงปูยาเป๋นตาน มีจารสกลิ่นปากหอม หื้อผ้าเหลืองเป๋นตาน มีผิวเนื้อบริสุทธิ์ขาวนัก หื้อตานเงินคำจ้อตุงและฉัตรเพดาน กั้งมุงบนหัวพระเจ้าดังอัญจา ก็จักได้เป๋นพญาอินตาได้ 660 จาติ แล้วก็ได้เป๋นพญาจักรวรรดิราชราชา มหากษัตราต๋นใหญ่ จักได้ผาบไขว้ประเทศราชบ้านน้อยเมืองใหญ่ตังมวลนั้น อสงไขยนึ่งจะแล อันว่าหื้อเกิบสุบตี๋นเป๋นตาน ย่อมมียวรยานจ๊างม้ามากนัก หื้อตานนาวิทย์และบ่อน้ำเป๋นตาน เตียนย่อมเกิดเป๋นขุมเงินขุมคำได้ 84,000 ขุม หื้อตานหื้อเข็มเป๋นตาน จักมีผญาปัญญากล้าคมยิ่งนัก หื้อมีดขูดมีดโกนและพร้าขวานเสียมและขบกเป๋นตาน เตียนย่อมระงับดับเสียยังบาปอันใด โต้ษตังหลายก็จักล่ำงับกับหายไปเสี้ยง หื้อเข้าก้าคิงเป๋นตาน แม้ในปัจจุบันนี้และจาติหน้าก็จักมีอายุมั่นยืนยาวมากนักแล หื้อผ้าจีวระจีวรกัมปลเป๋นตาน เตียนย่อมนำสัตว์ออกจากนรกหื้อป๊นวิบากกรรมเวรตังมวล หื้อตานปิมปาสารูปเจ้า ก็จักได้เป๋นอรหันตาต๋นนึ่งไป ไปนาจะแล หื้อตานน้ำเผิ้งน้ำอ้อย ก็จักมีหัวใจ๋บริสุทธิ์ มีเสียงก็ม่วนจ๋าหวานแล หื้อน้ำส้วยนาและน้ำบริโภคเป๋นตาน จักมี หื้อต๋นอันขาวดั่งเตวดานั้นแล หื้อตานยาหายพยาธิโรคา จักได้อยู่สุขสวัสดีตุ๊กเมื่อ จักมีอายุมั่นยืนยาวมากนัก ปุคคละผู้ใดได้ฮ่วมสร้างและแป๋งยังกุฏิวิหารและปลูกต้นไม้สะหลีมหาโพธิ์เป๋นตาน ได้เอาลูกเอาหลานแห่งต้านและลูกแห่งต๋นมาบวชเป๋นภิกขุสามเณรก็ดี ก็มีอานิสงส์มากนัก แม่นจักผาถนาเป๋นป้อพระเจ้าแม่พระเจ้าก็จักสมฤทธี จุเยื่องจุประก๋าน ได้ก่อเจติยะโดยตี๋นมือต๋นก็ดี ได้จ้างต้านผู้อื่นแป๋งก็ดี ต้านตังหลายฝูงนี้จักได้เมื่อเกิดจั๊นฟ้าเลิศเมืองพรหมแลนา ได้นิฮ่ำต่ำสร้างแป๋งศาสนาวัดวาอาราม หื้อได้เจริญก๋านกุ้งรุ่งเรืองนั้นเล่า ก็จักมีเข้าของสัมปติอยู่ดีมีสุขนั้นแลนา ประก๋านนึ่งได้ภาวนาบทว่า พุทโธ ธัมโม สังโฆ อันนี้ยิ่งกว่า ได้สร้างยังเสนาสนะบุญใหญ่อันได้มา โดยกายวจีมโนตวารนั้น พระพุทธเจ้ายกศรัทธาลูกนั้นออกมา ว่าเหตุว่าเป๋นขุมคำอันผะเสริฐมากนักหนา หาปุคคละผู้จักมาลูกกุบจิงเอาก็บ่ได้แล ยามเมื่อเศรษฐีมหาสัจเจ้า ยกเอาของตานมาเผียบเตียมจ๋าแก่คนตังหลายแล้ว ก็หื้ออยู่ตานฮักษาศีลเมตตาภาวนา บ่ขาดกับต๋นสักวัน กันจุติต๋ายจากพรากเมืองคน ก็ได้เอาต๋นเมื่อเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ก็มีวันนั้นแลนา ดูกราคนญิงจายตังหลายน้อยใหญ่หนุ่มเฒ่า อย่ามีใจ๋โศกเศร้าปาลา ในตัณหากิเลส หื้อมีจิตเจตเจตนา จวนกั๋นจ๋ำศีลภาวนาไปตุ๊กค่ำเจ๊า ก็จักเตี้ยงจักได้สู่เวียงแก้วยอด มหาเนรปานเป๋นตี้แล้วเสี้ยงแต๊ดีหลี ก็มีโดยประก๋านดังกล่าวมานี้แลนา ก็จบปริปูรณังไปในเรื่องธรรมเตสนาเรื่องของหอยไห้ ป้อออกแม่ออกศรัทธาตังหลาย ได้ติดต๋ามฮับฟังทั้งสองต๋อนแล้ว ก็หวังว่าคงจะได้สาระคติธรรมจากธรรมเรื่องนี้ หอยเป๋นสัตว์เดรัจฉานตี้ต่ำ อยู่ในดินในน้ำ เซาะว่าหากิ๋น แต่ว่าในธรรมนั้นเปิ้นก็ยังได้กล่าว บ่เกยไปเบียดเบียนใผ อย่างตี้หอยบอกไว้ ข้าบ่ได้ไปสร้างโต้ษสร้างกรรมหื้อใผ เซาะว่าหากิ๋น กิ๋นหญ้าเน่า กิ๋นไค กิ๋นคูดไป นั่นก็หมายถึงว่า ถึงแม้จะต่ำต้อย แต่ว่ามีศีลมีธรรม อย่างตี้ตุ๊เจ้าบอกไปตะเกียะ คนเฮาถ้าเป๋นคนต่ำคนต้อย หรือว่าเฮาตุ๊กข์เฮายาก เฮาก็บ่ได้ไปสร้างความเดือดร้อนหยังหื้อใผ เซาะว่าหากิ๋นไปต๋ามหลักศีลหลักธรรม ปฏิบัติธรรม แล้วก็ฮักษากายะวจีมโนทวารของต๋นหื้อได้ดีตี้สุด อันนี้ก็สุดท้ายมาความสำเร็จสำเร็จผลก็จะเกิดขึ้น เหมือนอย่างตี้ในธรรมเปิ้นบอกไว้ นกยางก็มาบอกหื้อป้อเศรษฐี หมาก็มาบอกหื้อป้อเศรษฐี เพราะหมานี่แต่ก่อนเปิ้นเป๋นนกยาง ก็ไปสับหอยสับหยังกิ๋นนั่นน่ะ ก็เปรียบเสมือนว่าคนเมื่ออยู่สูงเหลือเปิ้น แล้วไปเบียดไปเบียนเปิ้น อู้ง่ายๆ ก็คือคนตี้มีอำนาจวาสนา ไปบีฑา สร้างความเดือดร้อนหื้อกับผู้ตี้ต่ำกว่าตั๋วเก่า ลู่ญาติจิงเอาของเปิ้นกา ใจ๊อำนาจบาดใหญ่ขู่เข็ญเปิ้นกา เหล่าเนี้ย สุดท้ายมาล้มหายต๋ายจากไปก็ดี หรือยิ่งจาติปัจจุบันนี้บ่ต้องรอกรรมเวรจาติหน้า กรรมเวรบ่าเดี่ยวมันตวยตานโวย ไล่บ่าเดี่ยวตานบ่าเดี่ยว อย่างตี้ป้ออุ๊ยแม่ม่อนเฮาเปิ้นจะสอนสู่เขาหลังหลาย ระวังเน่อ กรรมเวรจะตวยไปจาติหน้า จากนั้นไปเปิ้นว่าจะไต่ขอบดงขอบเวียน ไต่ขอบบุรี บ่าเดี่ยวนี้มันเล่นโดดใส่ทันทีเน่อ วิบากกรรมเวร เพราะฉะนั้นถ้าเปรียบง่ายๆ อย่างนี้ก็คือ เฮาตุ๊กข์ เฮาก็อยู่ต๋ามตุ๊กข์ไป ปฏิบัติธรรมไป เซาะว่าหากิ๋นไป คนตี้มีฐานะสูงขึ้นมาก็จะไปเบียดเบียนคนตังลุ่ม หื้อจ้วยเซาะ จ้วยสงเคราะห์อนุเคราะห์ซึ่งกั๋นและกั๋น ตี้สำคัญหื้อมีศีลมีธรรม บ่ว่าจะอยู่ในจั๊นใด เพศใด วัยใด มีศีลมีธรรมประพฤติปฏิบัติ เพราะบ่มีใผตี้จะอยู่ครองโลก บ่มีใผตี้จะอยู่ครองจีวิตไปยืนยาว เปิ้นถึงบอกนะเนี่ย อนิจจัง ทุกขัง อนัตตา มันเป๋นของบ่เตี้ยงบ่มั่น คว่ำเงี่ยงไปมา อันนี้เปิ้นเอามาเปรียบเทียบเน่อ ในเรื่องของธรรมเตสนาเรื่องหวยไห้นี่ ถ้าเฮาคิดได้พิจารณาอย่างอี้ เฮาก็จะได้มีจิตใจ๋ตี้เป๋นสุขเน่อ จึงฝากไว้กับญาติโยมตังหลาย โดยวันนี้เวลาหมด หมดเวลา ขอนำรายการจากไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง